นี่ในงานหมอเหย้า บ้านม่วงคำ ตำบลนาตาลนั่นนี่ เหย้ายายบัวไข่ คุ้มยายบัวไข่มื้อนี้ เหย้าโดยยายบุญทอด อายุ 93 ปี ได้เป็นผู้เหย้า ผู้คุมก็นี่นะ เสื้อสีขาวนี่ล่ะนี่ เป็นถืกคุมล่ะ ถืกยายบุญทอดคุมเพิ่นได้ คุมเอาเป็นผีหมอว่าง่ายๆ นี่ บรรยากาศเป็นเครื่องเสียงดนตรีได้มื้อนี้ ดนตรีคักได้ นี่ล่ะยายบุญทอดแล้วเป็นแม่มาหัวนี่ล่ะ เป็นยาแม่ล่ะ ยาแม่คุม ฟังได้เสียงเราลำอยู่ ยายบุญทอดลำ ดนตรีก็คัก คันดนตรีก็ได้ โอ้ เพิ่นลำใส่หมอแคนได้ เพิ่นขอบคุณเด้อ ขอบคุณหมอแคนเพิ่นเอา ที่มาเป่าแคนให้เพิ่น อันผีหมอกำลังเฮียนย่างเด้ ทีแรกลุกบ่ได้ได้ผีหมอ อันผีหมอกำลัง มายามนอนยามมีลุกได้ย่างได้เด้อผู้ ย่างบ่ได้เล่นฮ้อนได้ผู้ ผีหมอ ผีหมอ นี่แหละยายบุญทอน ยายเป็นผีหมอ แม่ครูใหญ่มาเหย้า ผู้ถืกเหย้าก็นั่นล่ะ ใส่ชุดขาวๆ แบมือออกมาแล้วเนี่ย นั่นล่ะ ลุกได้แล้ว ผิดเองนะ พญาเต่า ผิด คึกคืนได้มื้อนี้เหย้ายายบัวไข่เนาะ เหย้ายายบัวไข่มื้อนี้คึกคืนได้ อยู่บ้านม่วงคำ ตำบลนาตาล ผิดผีเป็นหยัง ผิดผีตะนวด ผิดผีตะนวดจะได้เงินค่าขายยางนำไว้ง่าย ผีตะนวดว่าไง เพิ่นเลยบ่เฮ็ดเด้ โอ้ย ย่างบ่ได้เว้ย บาดนี้เฮ็ดถืกหลักละ เฮ็ดนำผีนำสางถืกแล้ว ก็สิย่างได้แล้ว บาดนี้พอดได้แล้ว พอดได้แล้ว ได้อันยายบัวไข่อันลูกแล้วแล้ว เฮ็ดผีถืกสางตะนวดถืกละ คิดว่าสิดีไวๆ นี่นะพวกแล้วนี่ ดนตรีก็ม่วนจะได้ ดนตรีก็ได้ เครื่องเสียงก็เร้าใจจะได้ผู้ นี่แหละผีหมอ คุ้มยายบัวไข่ บ้านม่วงคำ ตำบลนาตาล เจ็บปีในรุ่นเนาะ ย่างบ่ได้ พึ่งไสยศาสตร์โดยยายบุญทอนนะ มาเหย้าเสียงดาบซามูไรเนี่ย บ่ได้เสียงไข่เนี่ย